ป๊าด ไปถ่ายไปก็มีแต่หญ้าแต่ผัก มาสิกินอยู่บ่แม่นขี้เขียวซะบ่ล่ะ ไอ้สามารถปลูกโพดปลูกโพให้เราเอ้ย ปลูกไปซะละ ผู้ใดดู คนขี้คร้านสิกินเองดอกหวา สตรอเบอรี่ปีนี้ก็บ่เข้าท่าปานใดดอก มาแล้วกวน กวน ตั้งไม่ใส่กวนแม่มันหมด อันถุงเดียวเนี่ย ผุดปลวกแล้วก็ขาผมข่อยไปอันนี้หมดเลย ชีวิตแต่ละวัน ฉันต้องย้ายกระถางสตรอเบอรี่ฉัน ก็ละเมื่อยเด้ เห็นดอกจั่งซี้ก็อย่าฟ้าวดีใจสะหล้าใจไปเด้อ บางเทื่อสี่ขามันก็สิขาบของข่อยไปตามเคย เอามื้อหนึ่งเอาหยูกหญ้าแห้งมาสิมาปกหน่อสตรอเบอรี่เนาะ ฟาดหั้นนี่ได้หามันหยัง มันโดดย่องตั้งแต่หยุมหญ้าแห้งได้พุ้นเว้ย สิมากบหน่อมันคือจั่งเฟี้ยงน่ะนะ บ่ให้มันแห้ง บักถั่วนี่ก็ปลูกตั้งโดน ว่าแต่สิมีหน่วย แม่ข่อยว่าจั่งซี้ มันปืนข้างมึงนะ ข้างมึงสูงโพด เอ้า เฮ็ดสูงๆ สิเป็นหยัง มันสิเป็นหญ้าไตขึ้นได้ก็บ่ได้ตั๊ว บ่น่าเชื่อ ปลูกบักเขือเทศเป็นหน่วย บักขี้เล่นนั่นล่ะ อีห่านี่กินไก่เก่งสิตาย ดูใจ ไก่ดับชิบหาย แล้วเขาไปค้นหัวห้าง ลาวมา สิมาเฮ็ดข้างบักถั่ว ลาวบอกว่าข้างบักถั่วข่อยบ่มีห้าง นี่แหละ เป็นจั่งใด เป็นจั่งใด มื้อนี้พ่อข่อยมัน หาทางอยากพูดผู้หนึ่งนั่นเอาไปค้างไว้ หนีหมาได้นั่นแหละ แต่รอบเท้าแซงหนึ่งก็ดกแหน่อยู่ดอก แซงหนึ่งก็โคออกโคบโคบ มาตกสวยมาป้าเราเอาไก่มาให้บัดนี้ แล้วก็สิมาโคไก่ รู้ไหมว่าไข่เน่ามันอยู่ข้างๆ หมา หมาแปน อีหมิง ซุมไก่ดับทั้งนั้น ผู้ใดอยากให้ไก่วาย สามารถเอิ้นตัวหมาเฮี้ยนนี่ไปได้เด้อ เดี๋ยวเอาไปปล่อยให้มันลาบขาดไปเด้อ จะหมดภายในวันเดียว ไก่เจ้าสิตายแบบบ่ต้องคั่วบ่ต้องขา บ่ต้องฝัง บ่มีปุ๋ยอะไรในเศษซากนั้น แซ่บ